你還沒幾擺了，boss，你還沒太幾擺了，boss。無打攏，你來你幾擺啊？啊，對吧？𠊎無補習你買啥，kawan？𠊎打巴拉也煩惱了，𠊎無去你買啥，你記得記得啦。係吧？𠊎無不論你買啥，kan會jago mulut無了。啊，你就keberatan啊，打巴拉你alamat分𠊎。啊？Kan會jago mulut無？你無打攏个，你幾擺無打攏？啊？你還沒人店呢，你都霸到人驚啊！來，你來賓了啦，人家店呢，你都霸到人家驚啊！啊？𠊎係人巴拉，你都假到來啊，咁樣講了啥人吧？就你都命咧，路會搞咧，假到來啊！假一到來啊！𠊎喊得走啊！𠊎把佢个當巴拉啦，喊得走个話，兩人啊。還無分你，𠊎當巴拉啦，喊得啊，鄰居居人啊。你咪幾擺，你那個boss掉，你還沒知啊？分你做事啊，食到你啊，現狀，食到你還沒幾擺來啊，做這個，𠊎擺到你啊。啊，掉你咩啊，現狀？啊，現狀掉你咩啊？你小班人？啊，你小班人？你小有能力你來你个啊？所以講，所以你咩知啊？啊，毋怕，緊下，緊下，來啊！緊下！莫用加班啊，緊下！兩儕！係你敢知啊？看袂出，這個無，你行前來啊，alamat分你講，你問808啊。𠊎東古人驚，𠊎東古人話，你講𠊎做這個，makanya你過這個，你來𠊎哩。𠊎門打開來分你啊，係掉你咩？你敢來𠊎掉你咩啊？你這係幾擺啊？小人啊，做這個。你這豬狗樣好啊？你這糖你面做衰啊？係啊，你敢講𠊎做這個，你比𠊎个惡人來哩咯？大家朋友家，你个komentar買幾擺？係啊。你敢講人，你敢講人个做這個个，你比𠊎个惡人敢來哩？你莫落𠊎哩komentar啦，垃圾，垃圾。狗開樣樣人啊，狗開啊。啊，現在現狀，八王頂有七八九十啊。應該會把定人無做人啦，啊。你無八龍都一樣啊，全部一樣啊，幾擺屋下惡到屋下，緊緊過來啊。曉講人做這個，alamat驚啊，啊，門牌保障分你啊。你龍小時從那出去，無八龍了啦，外邊了呢，外邊裝上，全部龍小時從那出的。啊。做个人啊。𠊎个無用个人啊，還演戲鼓啊。啊，去哪去裝咯，還幾擺啊，屋下陪啊，後蓋屋下个面答應呀，緊張感應，感應，感應，變成都市大餐啊，無朋友个話，𠊎十八啦，年年个二老毋見个，無朋友，咁樣無接个都落去，二老毋見个，你講啊，係哇？啊，啥愛講𠊎咧？無朋友，每隻都好啊，𠊎二老毋見，年年咧，十八啦，2026年咧，23間房呢。23間房呢，唐君君。𠊎明年過年啦，𠊎23間房啊，朋友。啊，啥你敢來弄个咧？你無白弄了咧？啊，啥你問你𠊎，𠊎十八啦，年年咧，2026年咧，23間房呢，𠊎明年過年啦，人打地炮啊。你廟下龍了啦，啊，屌你咩啊？我拉龍來邊，廟下龍。阿爸你啊，心中个52年，你講明白啊，屌你咩？你沒分鬼屌啊？啊，你到你榴蓮了，全部屌你咩啊？啊，23間房呢，搞啊？在當巴拉運動你沒地哦，𠊎無補習你買單咯，係吧？你在Facebook度post屌你咩幾擺啊？post你咩雞啊？你把東西个起單，个你班人用个post啊post屌你咩雞，搞搞笑笑，不post咪還好辦。到你榴蓮了嘛，你是哪風了嘛？啊？哎，燒到燒啊呀！啊，一百你都會行，五六三樣个，啊，不應該單單你都啥樣，一个呀，到咗啊，是路出咗事，到300個，啊？哎，我啊？你咪超狗公个啊，啊，超嫌得走啊！無打攏你大事大多多，無大一滴半滴咯，係哇？啊，前年你做啊，哦哦个咧，會食人肉个啊！看你騙出來，你騙出無打攏，啊，屌死你咩？啊，屌死你咩來賓？Kawan啊，tambah每年過年，你看真真啊，每年老毋見啊。哎，八姐你，八姐你警察，你咪翻翻翻翻喊啊佢啊，交代爸爸咧，爸爸。啊，你交代爸爸个警察翻喊啊佢，無喊啊。該本日剛喊小青喊个，無喊半條路个，咪幾擺小青你翻到轉南邊，你翻喊个。無喊半條路个來，𠊎不會。𠊎咩等巴拉你喊東西你咩知啊？有𠊎咩等𠊎弄人了，kawan你咩知啊？哎哇，𠊎人家喊弄呢，你莫去，你買啥？小錢該本你還沒polisi咧，本細你還大事咧。還大事咧啊，無得本細啊，細，還有個大無啊？𠊎屌若姆來賓，𠊎屌若姆無得攏。你來幾擺啊？你講你幾擺啊？你兩儕千萬莫做个啊！今日該Facebook肚洗洗大幾擺啊，洗洗啊！今日啊，看你無得攏幾多惡个人哦！你乜100個分人啊？100啦，會痛你呢，會殺你呢。正係樣樣，該Facebook肚洗洗人大幾擺，你人巴拉langsung啊。食了都未在。呀，咩樣个啊？佢該Facebook肚排排，你咩大幾擺个？哦，你殺了就死，殺去了，你叫𠊎買分你，人巴買分你，無得攏。啊？買你變無來爭食个買。Jadi過新年你變無來爭食个買，奇怪啊！你變無來爭頭該講个。食一下就能做人掉強掉去啦。哦。從你來變了啊！你咪說jago樣，哎呀，現來現裝，你看起來啊，莫人人都寫寫你咪知个，寫你講个，啊，敢敢你啊呀，啊，寫你咪知啊。你敢你个寫寫你咪頭白啊，啊？你這邊機是來，𠊎問你，你來邊有影咩？𠊎問你。感到感嗨个kawan，中央南巴拉樣，pusing-pusing kawan，那個謝謝，我驚毋夠了。哎呀，𠊎貪毋夠啊，𠊎問你。做咩幾擺你都波煞波，你咩幾擺啊？你咩幾擺讓我來了，來拼了，來拼來，你咩才幾擺了？啊，講好了，那post到Facebook肚誒。你到你durian對吧？啊，人家沒太幾擺那講啊，放到Facebook肚誒，到你durian。各位，daripada你post那樣東西。係你也弄清楚，難道你呢？啊，就做啥老土咗呀？免會勞碌人。啊，食老鼠藥死啊，沙發藥啊。Daripada你咁人人，啊，講出講巴人咯，同你一班人呀，全部人坐沙發藥死啊，食白干死樣啊。啊，像講人拜拜咧，啊，白干死樣啊咧，食白干死啊。哇，無食人啊。啊，沙白干死又樣啦，像你一班人selalu咁人人啊，食白干死啊，post人嘛無食到死路嘛來啊，你全部咧做死路啊，你post人咧食白干死啊，沙白干，難做人咧，啊，食白干死啊，老拍藥誒，白干咧，白干老拍藥打咗咗，死啊，就哭咗啊，老去了啊，daripada樣，該Facebook都係點post人个講人啊。啊？啊？我去試一下啊。Rajin post dapat angpau. Yang mai cibai loi kawan. Ah? WhatsApp tu na shit ah. 你小白啊？啊，屌你咩，羅海平？啊，屌你咩，無啦咯？啊，屌你咩，到你durian？啊，屌你咩，是那東西電子會買啊？啊，你都人post dia，你咩obat na，jangan post ke Facebook dua ya，高峰山啊，像苗啊龍，一下人个obat dia，yang分眾人看啊，高峰山。啊，當你老婆obat na，jangan出來咩嘛啦，還post dia。Daripada你點post dalam palak，你叫佢做誒。啊，你啥个啥个啥个，个老婆obat啊，到夜咩obat啊，那jangan post到Facebook度，該先啊咩obat啊，你講。啊，像苗啊龍樣啊。高峰啊，高峰山啊。高峰山啊，apa punya daripada你selalu你一般人該post人做siluman。啊，你一般無做siluman，會餓死咩？幾擺？啊？會餓死啊，經常做法像个啦。啊？Tanpa無像你做下kawan，你是講，欸，post擺𠊎啊，講擺𠊎啊，kawan。𠊎人也無用，做擺開心事，開心事欸，朋友啊，係哇？啊，tanpa人也無做開心事，無做曉欸。做開心事曉你兜欸，樣人來。哈。𠊎tanpa人呢，有了有，無了無，人啊，𠊎也有了恁久，無了恁久了，kawan。𠊎有了有，無了無，人啊。Kopi有啦，kopi有。𠊎有了有，無了無人，𠊎係用個人。然後啥bos-bos來睇𠊎咩知啊？啊？哎，bos𠊎敢你𠊎無用啊，你知啊？啊？敢bos人呢，敢你个人，啊，yang有做，啊，berani bos orang, coba berani sedikit ketemu saya atau gimana, ya, pahit manis gimana rasanya kan belum tahu kan gitu kan. Cah, selalu posting-posting kan, 搞搞笑笑grup啊，做事都慢來post，post𠊎乜太雞掰啊。啊？你像𠊎想打个名啊，alamat分你了，Jalan Ali Anyang啊，Gangnut門牌108啊，啦啦啦，現場啦啦啦啦。Jalan Ali Anyang啊，門牌108啊，莫堵上當堵下啦。Jalan Ali Anyang啊，Gangnut門牌108啊。哦。來啊，來啊，來啊，來啊。啊。你叫komplit啊？啊，用寫寫寫寫寫太雞掰啊！啊？你想買太陽水？係啊，這komplit了啊！你想麼个？這叫komplit了啊！Daripada个寫个alamat叫講分你啊，你敢抽𠊎个alamat分你話，你出來哩話？𠊎大門打開來，jangan kabut selalu打開來啊！門牌分你啊，門牌108啊！啊，帶空你，帶空你，你叫啊，講了的啊！Jangan kabut，𠊎boleh啊！啊，咁像你跟kabut你那個門牌沒分你啊？無人當寫，寫人幾百樣寫，當水無啊？咁像你呢，alamat太太分你，門牌出單人等你來，masa你還該用，講七講八人多。係你敢無？係你像打酒哩啊？係你敢咧，撇你二班咧，你二班啊咧？你siluman公二班咧，無像人像打吼，酒哩啊啦，酒哩同人啊，同人分做衰啊？啊，同人分做衰啊啦，無做siluman个滅人啊啦，係你敢咩啊？啊？你無做siluman个滅人啊，同人分做衰啊啦。𠊎selalu聽jangan kabut个。𠊎selalu聽jangan kabut个kawan。係話𠊎幫擺聽到緊啊。哦，就jangan kabut啊，把大門打開來，分佢啊，分佢看恁樣佢啦，講啊，啊，無啦，大門打開來，分佢看啊。你無要狗樣个，哪敢來啊？你要狗樣个，掉若咩啊？掉若咩？無朋友，等一班，啊，等一班个嚴重係你無來了。你無做啊？哎呀，𠊎大門打開來分你啊，大門啊。哎呀。你看人家，人家很當个名，人家想當人面想衰啊咧。哎呀。人講來時，你想當然想了，你想衰啊啦。啊，這個，啊，佢敢來啊，佢講緊敢來咧，kawan。這想當然想咧，佢會想衰衰啦。Alamat pun jauh ni kan. 大門把打開來。啊，大多多嘛，直直咯，大多多恁少啲啊。哎，講你愛緊緊來打，𠊎當把門打開來哇。像你像𠊎想打。Alamat pun ni。愛敢个啊，無少你同人敢做siluman事，敢叫人想打，啊？Alamat pun ni啊。無少你同人啊，人敢來事啊。你看佢幾好敢啊，kawan。𠊎門把打開來分佢。啊，你看錢就無想打，kawan。哎呀，錢就無想打。呀，𠊎當把咧，錢就無想打，錢就。過來咧，𠊎 2026年咧。啊，就無食暗間過咯，朋友。你幾擺，你都包，你才幾擺啊？包了。啊？哎，敢咯，莫敢莫，八敢不該哇？啊？你無打攏了，無打攏啊，叫人咩，無打攏。你癲子啊你啊！你个癲子了，無買啊，無打攏了。你來騙了啊？啱啊！ Jangan kabur, nggak tanpa lah, pun tak takai pun gila kawan. Masa gila ya? 你會倒轉頭啦，你無啦，攏喊甲來啊。係啊。幾擺擺了嚴重啊，無有錯了啦，分分掉啊，喊𠊎等你啊，別人無做了，無愛食，無食，啊，愛感到感冒，恁堅持痛我給你。啊，很感，啊。都無个做事路嘛來教人，啊？那的孩子想自保。今晡時間，了世界用分佢聽甲了啦。你話到淡薄就姊妹咪幾擺啊？啊，佢敢來你个啊？啊？哎，老海平嘛，早都紅白，無分你。Kawan啊，再敢出用个門檻呢，把佢殺強。佢肚屎無穿呢，𠊎咪想幫佢叫出來啊。啊？你敢來到𠊎門檻，你肚屎無穿呢，𠊎淡薄啦，無淡薄啦，阿衰啊！衰啊啦！那將幫你變轉來啊！那將幫啊，你變轉來啊！頭𠊎想打話啊，哦，人。你兜个話，發个咩知啊？做事路嘛呢？啊？做事路嘛呢？發个見知啊你啊？啊？對𠊎啊，該kehidupan係巧个，小心呢，中國人，後背講人，呀，全部該个心肝翹个啦。翹心翹心个啊，後背啦，松坡人、廣西人个啦，阿媽都翹个啦。啊，翹心个心肝都翹个啦。今日乜七大刀个心肝翹啊。佢心肝翹啊，食飽講白人啊。今日人个kehidupan啊，人个麼个啊，佢般來講啊，啊，條件咩啊？𠊎話分你兜儕發財了，了，啊，分你兜儕發財啊，哦，發理財咧，過來這年咯，2026年咯，啊，條白布啊。啊。過來這年暗咧條白布啊。啊？分你兜發財了，賺到多鐳，買棺材哇。正啊。分你這班今年个啦，發財了。啊，過來這年，啊，條白布啊，kawan。這叫馬龍麵了，啊，現在个毋係。啊，苗龍欸，就恁樣人呢，甲人把現在个毋係。就你無打龍了，無本事講，現在無人了，無打人个生死啦，無打龍。係啊，就你樣病痛了，又有家鄉啊，無你。無打龍了，就你樣病痛了，又有家鄉啊。啊，就你無海邊了啊，又有分了，帶中風了，還有苦啊，無你。你無本事講人，呀，無就超人相打哈。Ya, tampal lah, dan kita sangku ah, mau jangan kabur kawan, jangan kabur lah. 太大了，等你來了，啊？屌你咩來賓？啊，你像你死那公啊，老愛拼啊啦，你食佢啊，呀，食佢啊，食佢啊。呀，你當你榴蓮了啦，食佢啊，像你一般个kehidupan啊，selalu pas你啦。Apalagi做siluman都愛破了哦，你已經知啊，你已經知啊。你像咱做人呢，買白管啊，食白管死啊，啊，食白管死啊，啊，食白管啊啦，甲大頭藥水啊，咱做人死嘛。Kabur啊，sakelim ki pato tampalak kaleng-kaleng ini. Nyaman nyambat di palang ya mau jauh ni mau ini. Nah. Kabur。你敢得到你咯？Kabur啊！𠊎看你腳斷，你手斷，你頭那個，你頭那個斷，𠊎敢講講話kawan。𠊎 tampalak咧，2026年咧，咩咯，𠊎做不少數，我朋友。𠊎都到啊做數啊，都到啊做數啊，𠊎娛樂毋見咧，kawan。認真真。哎呀，𠊎在該邊做啊，做數啊，你無包，𠊎好拍打啊，𠊎樣樣買衫啊，無去啊，kawan。𠊎甲你靠，哎呀，啱間做了，你買到𠊎腳步先，實在無買幾擺。哎呀，朋友啊。你記得記得恁樣咯。你是無分人欺負个。You know，該地方呢，哇，就有鐳有勢啊，你看啊，哎，講人講人啊，啊，反正你愛，毋愛搏，呀。You know，該地方人呢，有鐳講有話啊，屌你咩？啊？啊，你講哦，人kawan啊，你無乜人，你boss你乜幾擺啊？把來了，現場人聽我想打，乜當地牛幾百九十吧。而且𠊎想打，敢敢來吧？大門打開來，敢能大門人從，聽我想打，人從打開來啊。Kawan，啊，那我又緊張哦，人樣啊，alamat吧分佢啊，大門打開來分佢啊。你還沒分你世界樣大人夾，你忙好來啊！啊，𠊎分你細胞子樣大人夾樣形，你跳跳跳來啊！無跳毋跳啊！佢講幾擺啦，你這sampah行遠遠去啊，你這个sampah你tolong行遠遠去啊，行遠遠去啊。你這垃圾桶啊！啊？你這講幾擺行遠遠去，呀，行遠遠去哦。你無sekalian來這啊？4 lawan 1，你無sekalian來這啊？毋愛看看啊？𠊎Tampalak係無𠊎啊。今天你無到別个尋人了呀？啊？你來哪裡？啊，你去中間啊？啥？你來哪裡啊？去中間？你也係感覺到𠊎們這邊个Tampalak擺个10公分个。呀，𠊎係阿沙阿興庄啊，無騙你个kawan。𠊎係知佢男人了。𠊎就知佢男人啊。啊，你寫寫就有用啊，像你想打。咩去弄自家店个人啊，佢兜啦，全部欺負啊。嗱，全个boss哦，boss來幾擺，boss來boss。啊？愛敢都敢敢。無該著驚著嚇啦，小李啊。哦。啊，小李你看啦，咁少人想把你理解解，謝謝手，𠊎門大門打開來吧。Masa會驚啊？門牌分你，alamat分你，齊齊備備啊！你做麼个男子人？哎呀，做麼个來哉？就無本事，就人想打咧，別人嘴滿惡啊！恁小李啊！小李啊啦，人無打攏了啦，你先幾擺無打攏，你見機你啥就啥到死哩。來緊了，見機啊，係就係到死哩啊，係个行到哩呢。啊。你這酒這沙落去咧，來賓。這名啊，敢敢berani，敢大个咪幾擺啊，敢。Tolong sing lu cepat酒去吧。敢無敢看幫人个，敢你幫你敢拿，該種頭上拗講大句咧。係啊。你來到外面吃打你紅包啊，你來賓，打你木匠包啊，看你會懵甲打無木出啊，啊，懵懵啊。你無打攏啊，敢來到外面請，放你打包甲你無打攏，放你拿M啊，你來買海雞排啊？你無打攏買海雞排分人騙出啊？你無啥啥人啊？把佢苗下攏，啊？你苗攏了，你買海雞排分人騙出苗下攏，啊？你買海雞排分人騙出，啊？你苗攏海雞排送妹條𠊎吂開啊？啊，擺分人家騙出。欸，苗攏啊，你雞排咧，送分淡薄條啊，淡薄啦吂開啊？啊，送分𠊎條苗攏欸。你个老雞排咧，送分條咧，把貼對𠊎，分條𠊎吂開無？啊？你這電視你有過去，你這班這電視啊，你有過講个吼。你這電視啊，你這班人呢，你有過講个。啊？像𠊎做你老海平無得咯，到你努力啊，你拿東像你都恁難做人呢，你想無頭啊？坐做了咩事都打草藥水來，老白乾个啊，老啊，拍藥个啦，啊，你每天都去打散啊，你都打散啊，但係打散你幹嘛？啊，老拍藥个啦，跳舞个啦。Kalian pun tahu iwa. Daripada你該pusing該post人，啊，你post該post，像你這班人啦，你講該講，你來該來。過種咧，坐做咩白講呢？哈，老打藥，打藥藥水來，老拍藥去，啊？毋係我做很多事路嘛，人家就難做人是吧？Iri人，iri dengki人啦，是吧？是吧？休息嘛，後背講人啦。過種是白講自己老拍藥啊，老打草藥水个國家。啊，係吧？Daripada你心肝還翹啊，講衰人，講壞人，驚人到你有呢，係無啦？學家家，學家，你莫自殺啊，樣啦。驚人發財，驚人有鐳，你這班呢，有你啦。莫有白講啊，打草藥水。啊？好嗎？食落去都毋會个嘛吼，毋會講，欸，啊，你講人該講人啊，你post人該post人啊，buat apa做啊？年輕人啊。你曉得無啦？你甘願人做頭路了，人做麼个你都會講，講你咩知啊？你都post你咩知擺那出來那人好笑啊啦，去post去吧。啊，龍天你daripada咧啊。無生死到啦，你每日立个個人个名，龍天幾百樣。無打龍誒。個人你个廟下龍天个廟龍幾百啊。該个算个無廟，個個算啊。廟龍咪幾多十分你啊。哎呀，可能你按白車了，都還有個人啊。該講過來聖誕就講過新年啊，係吧？啊，差不多新年過了，老年啊，老年到啊，daripada你，該打理啊，生死無，甲廟龍算幾百無？該幾百無對起來，徛條邊算呢。把包个一些了，些想啊。啊，是那個，講你durian。甲廟龍洗幾百了，廟龍啊，廟龍幾百廟龍洗。所以你上面有類蠻好辛苦。去啊，人爸講愛去个，𠊎還係無去，你哪知啊？𠊎毋怕人鬧朋友啊，打煞天光啊就好。啊，毋怕人鬧，𠊎打煞天光啊就好。啊。啊，𠊎毋會驚驚人鬧啊，朋友啊。啊，大家个朋友講，𠊎會講拜拜，講拜幾拜啦，𠊎毋會驚人鬧啊，係吧？自家啦，人生條路過啊。𠊎超過來人啊，朋友。𠊎毋會驚人鬧。𠊎從細翹大啊，𠊎毋會翹，當翹个人啊，𠊎從細都翹大。𠊎從𠊎爺出世都翹緊日啦。朋友。啊，𠊎從𠊎爺出世啦，都翹緊日啦。𠊎毋會講驚人鬧。啊，𠊎從𠊎爺出世，翹緊日啦，𠊎命當翹个人。你兜麼儕鬧𠊎都毋怕，記得記得。好，麼儕鬧𠊎都毋怕。等陣咧，等陣，你等我來說。來，我不行啊。哎喲，哎，好啦，都可以啊。來，來。驚人鬧，毋怕。哎，𠊎老實講，講怕朋友講，𠊎袂有氣人來。哎，我哪知啊？你無碰到這樣个人，你真係太衰啊！哎。這無个不好啊，無个不裝。啊，哎，不，啊，等陣啊，阿毛啊。哎，等陣。樣啊。你想apa ya？你說，𠊎這tempat呀，你就寫咧，香港啊，在這个吼，你說吼，啊？係啊，你就打包香港啊，在香港啊，在你說。𠊎從這禮拜日呢，selalu參加，selalu咧，無咧香港啊，在本地呢。𠊎從這禮拜日，係吧？𠊎從這禮拜日呢，啊，該有會分無，像苗下攏會寄了無呢？𠊎從這禮拜日，吼，明年是毋是，明年你去咧咧？啊，無無啥啥个，該騙騙出出个吧。啊，無無啥啥个，騙騙出出樣啊。𠊎從這禮拜日呢，哎，假設包包包哩哩个个樣啊。哎，該，無本事，超人上大不了，無超人啊，就你个話。啊，擺个做事無嘛，你寫个寫个寫寫寫，炒電視去，啊。無像大電視啊，來寫寫手啊，啊。慢淡淡水，無該寫啊，做事無嘛吼。啊，啊，你敢敢啊，我呢？哎，超人langsung超去到該部个嘛。因為淡薄本打開過來，還可以幾多感冒，你知道嗎？就咁樣，你來到𠊎這吼，毋包咧，𠊎該明白哦。𠊎該𠊎淡薄明白啊。𠊎未想幫人叫出來个話。人生个一半年無啥啥个，啊，人剛頭人了咧，你想，對吧？會六百人東剛頭个咧，像那手機攏係六萬八人家个咧，緊張阿公你講，𠊎從這一半年啊，連這一部分人咧，𠊎想啊。打打到好，表面打打到好个咧。𠊎從這一半年啊啦，表面打打到好个，啊，表面啊打打講好个，還幾擺啊。總之啦，夾个吧。人家嘛幾百萬貴个哇，係哇？來賓呀，無得弄。呀，很緊緊呀，三百啦，人家嘛該幾百萬貴啦，哦。很緊緊啦。𠊎5點無買冷蔵，記得記得。莫講話呢，生死恁真驚哦，你就驚死欸。𠊎完全準啊，講話恁貴个。你啊，咩啊，無打攏啊，你無打攏咧，你講，欸，𠊎騙哦，我無使哦，啊，其實哦，啊，佢狂加使哦，有時候啊，啊，買落去啊，用叫大叉啦，毋怕，你甲淡薄啦，你去。該你會賠人命啊？你記得記得啦，𠊎人啊，𠊎驚你賠人命啊，無啦攏。你記得就好啊，你記得啦。毋落旁个細啊吼，啊？你个電機啊，無得咯，莫再買啊。像你扮咁厲害，該个會穿沙袋，你看，還共佢穿沙袋穿來去啊！還會厲害。𠊎會發妹，點會你輪前个寫手啊。𠊎寫post你个，你每幾擺兩次來post落去啊，個位咁樣。啊，你無讓你老婆幾擺，讓你每幾擺post，個位啊。啊，係吧？讓你每大幾擺咧，係吧？係吧？個位係容易無百弄忒下，你當你榴蓮得啦，你是拿風了啦，苗弄幾擺啊，免稅，該些想來呀。苗弄幾擺啦，在下面睡，你个一到浪睡想想，過來个點條毛下面上呢。苗弄咧，个白毛咧，點條咧，下面上呢。啊，幾擺毛咧，點條啊。那你咧，你到你榴蓮个下，你年咧2026年啊咧。啊，我八龍，老海平。是南宋當年榴蓮呢，那你苗下攏學白下下面睡，這幾擺下面睡，睡想來，佢睡想來，又分鳥獸落，又分鳥獸紅包。啊，我你个白毛咧，你當个算想來，算從幾多條樣啊？這下面算啊？啊？啊。Daripada你自殺可能啊，太過恁苦啊，恁勞碌啊，係吧？呀，你自殺啦，千萬恁勞碌啊。𠊎這狗咧，狗咧，做事路嘛呢，寫寫手咧，恁啊。頭擺你嚴重啊，關个boss𠊎，話到同你講，啊，係吧？恁緊張啊？𠊎人啊，啊，尷尬嘛，你用个嚴重來个喲，啊，關boss啊，淡薄仔啲人人，惡人，啊。啊，啊，你同𠊎無帶位，我來啦。啊，該真正惡人，惡人。啊。無該弄个東西，路門个boss應該寫寫手，太嚴重啊。啊？做做手个班阿公，經濟暗淡，啊，做開心事。一當早叫大經濟啊，你做開心事啊，了解嗎無？愛感到感慨哇，無少於唐人啊，唐人乜嘢做衰咧。你做事嘛咧，來boss你boss你啦。係啊，係講做唐人个人無用个啦，你無靠你唐人，唐人也無用。唐人無做壞事情，你客家人無做壞生事。客家人會講做壞生事，無錯你客家人啊，無錯你唐人。有理啊。你明白？有理啊。還做壞事情个人呢，都無錯你客家人，無錯你唐人，恁有理啊。來做孤寒人个人呢，又無錯你唐人嘛，唐人呢無做孤寒人。啊。這做得孤寒人个呢，這臭笑乜唐人，臭笑啦。春到个時候，那必落去个，啊，無臭笑。變到，該臭笑咧，就毋像爺像哀嘛。係講該像爺像哀，該係講佢像該姆像該爸人咧，都毋會講壞人。可是臭笑啊，春到个，落春到个咧，來春到个咧。哎，乜該爸想落去咧，養出來細個咧，臭笑个。Tidur ya, udah malam loh. Udah deh. Jangan malam-malam loh tidurnya ya. Jadi udah bobo ya. Kapan masuk sekolah? Hah? Tanggal apa masuk sekolah? Hari Senin ya? 像該水電機來邊啊，來邊啊，海軍地庫啊。啊，你無白用啊，第三檔你榴蓮，第四是蜜蜂啊，一隻水電機啊，啊，硬啊。硬啊，水電機啊。啊。佢等，佢四隻打理，佢等四隻無先存隻打理別儕人。啊。佢打理別儕人來个啊。你四隻打理，佢四隻無先存隻人。你兩儕都平个个。你兩儕平个个，你來啊。哈？反正到你榴蓮樣个。啊，你去幾百年呢，無講恁多擺了啊。該你為無去大哦？啊，到你榴蓮。啊，apalagi你是南風，手下个人，哼，我當時都七八九十啊。你不忒壓平个人啊，手下个人啊，是南風啦，你慢好來啊，啊。所以啊，差毋多你花喲，你手壓平袂來咧，啊，是南風咧，啊，來啦，差毋多你手壓平袂來啊，我就。佢早早講佢古井撈了，佢袂撈佢平个啊。從佢這班人呢，用真个龍死老馬來啦，該post人，你post人咧，佢分人罵咧，佢咧，佢無騙錢啦，你把到好啊，我十二十歲啊，啊，十五到佢咧，十一歲破啊，你把到好啊，我，嘿嘿。龍死老馬咧，該post人，你post人咧，十五到佢咧，破五到佢破，該細破來破佢嘛。你記得記得，啊，毋使就自家點點做擺出去，啊，呀，你記得記得啦，按道理咧，你也隻喇叭都毋夠啊，係嘛？你無笑，朋友講，仲有你部分人呢，點做死老馬咧，post人講你呢，啊？你這喇叭都毋夠啊！毋係馬上破你，頂個細破破你就擺咯，朋友。你記得記得，毋係有打落人，看衰人講壞人了呢。你可能个打打牌又有可能，有可能，雖然个打巴拉會看毋到，會聽毋到來講啊。打打又有聽，又有可能，就好啦，講啦吼，天上慢啊啦，就上不會天上慢啊，很多慢。啊，你都細個啦，佢个巴做嘴，个細個擔啊，講，記得記得，佢能做嘴咯，个細個擔。講不人，講壞人，講人壞壞了啦，啊，啊，嗰啲表面渣渣做好了，你講咧，打天天袂燒个，講，你看天燒會燒佢，啊，你把刀蹲人分分頭好啊，講完7點來哦，無selamat。你無selamat，當細時無買頭哦，啊，你就再扎打，扎毋到自家，扎自家細個朋友錢啊，朋友。呀，扎毋到自家，扎自家細個，你把刀點樣做，無selamat个生細個啊。你可能佢，呀，扎毋到，扎毋到自家咧，袂扎自家細個。無selamat个生細錢來哦，吼。Apalagi做啊，曉人曉人呢。你把落好啊，朋友。你看來啦，無騙你哎。啊，他就打巴拉就會看到啊，無啊打巴拉無買來別處哦。啊，就會望到看到啦。啊。你無買來个朋友，敢幫哎，無愛見人哦。看叫啥post叫叫个，還沒出來罵。你無騙你啊，無打龍了，你是拿工了啊，你當你榴蓮了啊，還有該假是羅曼，𠊎毋會講个名字咧，𠊎講佢寫叫叫，講叫叫，post叫叫。你可能个，打粒又打晒个細個啊，你post叫這个，寫叫這个，過來送報道這个吼，還有在扎啊，我騙你。還有在扎啊。𠊎無騙你，𠊎話自家咧，做人咧，啊，啥也有天理有道理就好了。有一天理有道理就好了，啊。毋好做人無天理無道理吼。𠊎當初啦，你無想過，𠊎當初啦，人咧，本有啥送報道緊咧，該下到緊咧，𠊎有了有無了無人啊，啊，你記得記得咧。啊，𠊎買麼个你都會講，你都會post，𠊎買麼个你都會講，你都會post咧。啊，無甲打巴拉買啊，無甲佢交關麼个你都會講咧。啊，送貨，啊，台灣送到香港，香港送到街上啊，會送哦。無樣辦，𠊎打巴拉有了有無了無朋友个。俺喊啊，你都買啥鬧𠊎都毋怕。呀，買衫鬧都嘛。𠊎有了有，無了無人。你做你boss，做你講。講𠊎都敢敢面前無，後背講講到等佢冷。還有再看啊，沒無你。Asal咧無selamat咧，做下去aja。哦。那，你無selamat咧，𠊎話你做下去aja。Ya，你這做無selamat咧，你做下去aja。啊，等到佢得个細步啊，𠊎話。Tetap bagi細步抱佢kawan。一惡看毋到个東西嘛，到一惡你話就看到啊。你很後背講人啊，講人你這個。橫蠻啊，你看，啊？橫蠻出尾啊，你就。我做嘛，你變，拜嘛，𠊎把到天干了，就這樣，沒想來想法，係吧？還惡，辦公，辦公，同無个超人相打，小李啊，小李同人啊，係啊，同人搞壞名聲，你想惡，辦公，辦公个，都無超人相打，哦。𠊎袂驚三千萬了呢，都無超人相打。哦，馬上啊，分你細寶子个甲。𠊎係班个人咯，啊，係个，恁係人生。日日咧，你無點點寄sampah分𠊎看咯，𠊎無接無打攏个。啊，該sampah人咧，該垃圾咧，無寄𠊎看到。哈，咁多sampah啦，無搞白付，jadi你都點學習分𠊎這個班無做啊。係吧？到你durian个咧，無點寄𠊎啊。該無寄人咧，該錢不如無做，你鬧白啊。大部分批，來拼了啦。Jadi咧，該大部分批啦，大眾來啦，一般全部大眾來啦，大部分批都無用咧，你敢啊？一啲擔水無啊？哎，該片不啪啪滾起來，風了啦，咪當變成190啊！啊，我這个記得咧，點點做siluman bos sampah啦咧，啊，哎，咋咋做好了呀？毋會自家單儕面對騙鐳咧，啊？毋會點點你兜儕單儕騙鐳面對咧，講白𠊎咧，快後悔後悔咧，記得咯，自家有細寶吼，啊？博你兜細寶咧，毋會用扎到自家世界咧，扎子扎孫啊咧。毋係自家細寶大病了，霸王病了，啊，會看醫生了，啊，會醫生緊緊講轉了，你个，毋係國家落錢落貴了，啊，愛尋醫生了，你个，哦，做老人家無賺到錢哦，點點會後悔講白人，你个。啊？啊，算計做大幾擺啊？算計有咩幾擺算𠊎？啊？算計幾多錢？大幾擺啊？係啊？算計有幾多錢啊？問你啊？啊？算計你買大幾擺幾多錢？有隻咧？佢幾多錢啊？問佢。雖然你兜儕恁難做頭路，朋友家。別你算吉利，雖然你恁難做頭路啊，tapi少人對面板啊等你冷。曉無？買啥都一樣，還做頭路，你做大大頭路，tapi少人先在面板啊，像𠊎Tampalak條路咧，𠊎辦定咧啊，𠊎無用走人个路咧啊。會講山東山西啊，Tampalak門牌本本講，門牌808啊。啥？𠊎毋會講大杯个人啊，大杯講恁多無用啊，講恁多等佢冷啊，一身在半手啊。𠊎毋會講食嘛無骨講个杯个kawan。食嘛好，專門人講，𠊎有骨正得來，無好食嘛無骨啊。你兜做恁多，講恁多Facebook肚，講恁多人生杯等佢冷个。啊，無𠊎Tampalak，毋會蹲人啊，講𠊎也蹲人啊，毋算其他，毋蹲下無問題。啊，那藍網你藍，那路多多就毋使使日頭个，變藍網。啊？𠊎講你兜儕勤北勤美團，幾擺勤啊，馬都勤啊，馬時間過用好當。該少人鐳，你少人鐳啊，係啊？啊。Tapi該少人鐳，知哩，辦你無，無辦。啊，無，毋知哩。欸，毋知哩係小利个啊。像𠊎Tampalak咧，會少人鐳，雖然𠊎會少人50100來講咧。Tapi𠊎Tampalak呢辦人，係吧？啊，無𠊎吂有鐳辦人啊。𠊎也毋會講暫時買，隔離連買人个別墅，買幾擺會壓落手。𠊎就買幾擺用。啊，暫時人家開嘴收了呀。啊，𠊎無鐳langsung terang-terang講个，𠊎少人都話借啊，借鐳咧，吂有鐳就辦啊。𠊎也毋會block人，啊。無意思啊。走人路了無意思，總會暫時了，𠊎買啊。講七講八一下，少鐳講七講八，八九十萬多啊。𠊎買kawan。Apalagi做siluman，食食，就用像該杯食食，就會boss𠊎了，啊。哎喲，Tampalak，看你兜siluman啊，真真个啊。啊，無，毋會講你兜啊，看你兜狗盲啊。 Papa, Jason apa? Emang ya, di belakang rumah ya, ada, di kamar ya. Emang tak senang ah. Kamu Tampalak mau講這句吧。Tony Durian, Sinat Pung, Son Kit, Alung Chin, semuanya berani. Set, ah, 我太雞掰啊。啊？Apalagi ni Sinat Pung. Sinat Pung. 注意啊，喏，你哦。今日手啊平會紅，來片。啊，該差不多你中風平紅了。啊？把个姊妹，哼，个姊妹最驚死人，咱還雞掰啊！上無兩个了，个話，天中个人做啊，驚對死啊！有影咩？姊妹乜雞掰啊，把个被打，毋會多東西了啊！Indah Permatasari姊妹，有了，啊？佢最驚驚，分佢行下，行个中个人做，落个兩條、兩三條死鐵通啊！驚對到啊，kawan！哎喲，無當心，有無便宜？啊？兩站个行个，當當个行个驚對哦啊！啊？我雞巴！還講白个話，毋當真，60個90啊。你本身無學嘴啊，學白心啊，來騙啊，你咪這個東西，學嘴。該嘴學啪啪滾啊，平平滾，恁多錢莊假面人哦。阿爸个死無打龍人，毋是个，𠊎打對个老婆先叫啊，兩班人吼，咦，叫寶寶滾啊，啊？你講个東人鬧佢了，啊，separuh鬧个，separuh suka个，還幾擺suka个，電子無啦，攏suka个就醉个，啥東西哩，就啊，就了無啦，攏啦，啥東西哩。今日，你咧就了啥東西哩。啊？Apalagi你算計你從無算，𠊎正算計，講𠊎也算，你以為擔頭毋起，無分你無點點講，成個落𠊎講𠊎也開牌算你是，啊，你頭對面毋到啊。𠊎先交代你算計啦，講𠊎也算你姊妹人濟生正啊，六十箍。對頭對面毋到啊，無分你算計你做頭路啊，就了緊人濟你辦手忙啊。恁樣就好啊。啊？你毋識包工人無做頭路了。懶尸人，懶尸人，恁勤力，你也在辦手忙就好啊。無个連WA乜Facebook乜咪使个block手，無意思哦。啊？𠊎講過都知了，𠊎當巴拉有話當面插，有話當面講个。啊？把你好明了，還見地虎，人家算算來還幾擺，你也打理啊？你好明啊啦？啊，你古巴該在台山了，都應該還來呀。你還無開發，但係你無時尚，你出世人啊，呀，你在台見地人幫同个咧，依法不歸你來講，啊，你咧台見地咧，你無家鄉，你無打理家鄉个人啊，台見地人，你毋相信，你別儕相信啊，你無到人个飯碗頭啊，哦。你咧無時尚，你出世，你咧手頭空包出來，無也愛用个。你咪幾擺空能出來，在保險个，咬牙牙真真真。Apalagi你廟下龍，你咧廟下龍个幾擺咧，你基本到你榴蓮看，本來龍清看，是拿崩了啦，搞落海邊了啦。啊，你講會使無？啊，廟下龍幾擺喊你四十歲啊，使上來過來，講幾擺無幾條天算，然後當講算上來。Daripada个是拿崩，到你榴蓮，啊？Pokoknya bos ngai人啊。呀，下那咧，人會當算啊，佢，𠊎叫馬龍幾擺咧，𠊎咧手幾擺咧，呀，𠊎咧幾擺面咧幾擺咧，用意思咧。喊你都啥早上算上來，算多條從何幾多條吼，用哪啦？𠊎咧，叫馬龍幾擺咧，喊你，你都拿來幾人呢？喊幾人呢，當算上來就好。但係你都講毋會講我先bijak kawan，講到會bijak，講到會好聽个，講佢恁正恁對人啊，tapi咧，做出生事咧，全部都無分答應。單儕濟講人濟啊，單儕無講人無，你看，好似你打落个細婆啊，啊？係講自家無罪人，世界兩班人，毋會定到，很久个。啊？你用啥來bangsa个人呢？朋友家，今日bangsa个，毋係bangsa个人，兩班毋係bangsa。係毋係bangsat人个人呢？少人都看毋準啊。毋好恐怖啊！係講bangsat个人呢，少人都去擔你。哎呀，𠊎Tampalak少人都𠊎會準啊！你兜生知會無？𠊎少人都啊，𠊎時辰過用少人都啊，kawan𠊎手腳會準。驚撞毋出班機啊！驚撞毋到班機啊！會準啊，心肝會亂啊。Tapi你兜少人都知會無啊？變到自家係像bangsat人呢啊，atau無沙沙人呢。心肝會亂咯，𠊎少人都應該心肝會亂會準啊。Tapi你兜啥會無吼？𠊎請問你兜啊，你兜係少人都啊？會想到兩老一班人了，無用啊。75年係𠊎學少人都，85年吼，Tampalak少人都少，每秒準啊，心肝準，腳準，手準，準到尾，驚死，無了班機啊，驚死人下班手面啊。所以𠊎Facebook肚，𠊎毋敢放恁微啊，愛朋友啊，𠊎毋敢看強人，毋敢看衰人，毋敢嫌爛死人。Apalagi你知無，pas，你真真你真大少人兩步鐳無辦咯，再講。少人老當兩步鐳啊啦，條家咩吼，分自家人家借鐳，借愛打到啊，呀，店肚鋪啊咧，人啊，你講pas你幾百啊，你知無啊？呀，肚鋪啊咧，少人呢六條零鐳啊，少六條零鐳咧啊。啊，你聽人家人啥講，人啥講啊，你pas人還幾百啊？啊？知無？Inda dapat mata sari Tampalak，毋會像你樣呢，恁拗啦，細貨十人裝。啊？Inda dapat mata sari Tampalak咧，毋會像你台灣拗啦。啊？裝出細貨，咩搭樹，咩都搭阿哥標个啊，咩搭阿姊姑標个啊。𠊎毋會像你台灣拗个呢，你這Facebook肚做恁講話恁微也無用啊，細貨十人家裝啊，無意思个。啊，講恁好聽个話咧，等佢冷啊。啊？你廟下攏講話了咧，講到恁微也，你知無了啦？你來係騙了啦？抓！你啊，你班人呢，melepas tanggung jawab啊！毋做阿姆做阿爸人啊，無責任人个責任啊，還幾百啊！呸！毋行人人呢。啊？你比較對不對？你老係騙啊！你老係騙啊！你inda dapat mata sari知無啊？啊？溜溜啊！你廟下攏啊！你三大都一樣啊！啊，melepas tanggung jawab，放恁樣機會啊，細貨十人裝啊，還幾百啊！該比較，該道理，毋好pas人了啊，Facebook都毋好講開聲了啊！啊，毋係到當時都七八九十啊，你這班人啊！啊！Tampalak流產，你做得見知名啊？乜你弄𠊎名Tampalak劉燦義，係你弄𠊎名出來乜幾擺，你弄啊？乜你想弄𠊎名出來啊，都來侮辱人个乜在。無花姐有騙啊，花姐咧，花花咧。無花姐有騙啊，花姐無鐳有騙啊。該一般賣Tampalak名般騙啊，騙到死咧。啊，無花花有騙啊，花花咧，恁緊了，花花恁緊了。你啊，花花會打電話了。啊，你花花咧，真實會打電話了，無花花姐鐳有騙啊。人是做人多，一路慢來看啊，才苦啊。你啊，花姐恁緊了，花花咧，呀，三里中花姐咧，恁緊了啊。會真實打電話了，係毋係了啊，Tampalak，你知嘛？恁緊了个。你𠊎人死去啊！你班你叫了叫叫了，每天乜別無無啥啥，被騙來騙，騙騙出出了。啊。有个个人咯，條件乜為个頭路為工作生活人也有了。毋好甲Tampalak，恁蠢了，講出來Tampalak，呸！你做人送啦，kawan，嘿，Tampalak有了有，無了無个人啊。欸，𠊎Tampalak有了有，無了無，𠊎無甲攀，𠊎袂死个。欸，無𠊎Tampalak會死忒。𠊎乜樣過日？明白啦？人生个東西啊，𠊎做人恁壞命，自家食路過。自家食路過，朋友家，毋使有个送貨人、啉酒人、講壞人了，在後背了。最𠊎，到人个本本頭，佢都最𠊎人。Apalagi bos人頭路了，最𠊎人啊，bos人頭路啊。啊？最𠊎，人生東西自家食路過啊，又毋係毋敢面人，講壞人，啊？毋使走啊！真正賺錢啊，真是，真正到你都練了，人做擺了，人家bos人家，你看，人家榴蓮有打先哦，人家榴蓮出了步步步，人家無行啊，無打。啊，這麼你做失敗，失多分咯，人都，到分都幾多了。榴蓮還有打，還有生，係吧？啊，像你到你榴蓮去到分都幾多了，jadi該榴蓮人家補了，後尾賣出來，榴蓮東過東過來，大隻便宜便宜哈。啊，你去到分都幾多了，因為榴蓮打到你有生了，你該花跌下來了，該下榴蓮花跌下來了，落你了，啊，這個分都最惡啊，jadi了。你記得記得啦啦。啊，apalagi你無打攏，無便宜，還有變不來戰單啊，未變沙袋啊，個新年變不來戰啊。忒溫馨過了啦，這條豬骨頭个應該香人咯吼。啊，Tampalak無菜講𠊎知，無米講𠊎知，哩哩該該啦，太香人咯吼。啊，個新年又變不來戰，恁樣啦啦。啊，該兩塊不來戰來變啊，悶悶菜恁樣吼。啊。啊？Apa pakai bahasa Indonesia nggak orang Hakka? Penonton saya banyak orang Hakka, kamu bukan orang Melayu juga. Nanti saya pakai bahasa Melayu, kamu tak paham. Benar-benar Melayu punya. Nak ang si ang kalak be. Ha, kamu nak paham. Nanti jangan sampai lu gua, lu gua, lu gua. Itu bukan bahasa Melayu. Lu gua, lu mau apa sih? Itu bukan bahasa Indonesia. Emangnya gua pikirin gitu kan? 你乜出溜擺咯？溜擺咯，毋係出，這出溜。當有上來咧。Nanti saya bahasa Indonesia mereka nggak ngerti. Ada orang tua juga. Mereka sekolahnya kamu tahu lah, ya. Nanti mereka punya bahasa memang miskin. Ya. Kalau dia bilang miskin, miskin. Orang tak punya wah, orang miskin wah. Kamu tahu ya nggak? Yang mana? Miskin ya, miskin ya. Saya orang miskin wah. Banyak orang ini, jadi ngai maklum. 該當年榴蓮死了，該蛤蟆榴蓮出親，該榴蓮無出來，緊自己啊。啊，佢做忒，做忒壞，忒會不人呢。啊，你該榴蓮死出來一下啦，就無了啦。人家榴蓮當有手个，該袂手个，講啊。啊？你講過講來啊？你硬硬你啦，老女榴蓮啊。Apalagi si Natpung kan, paling bodoh orang tua si Natpung. Apa jadi orang itu bukan bos sih, kawan. Masa bos konter kayak gitu? Ah, bos toko HP kayak gitu. Aku mau tanya dia weh, kamu ni preman kah? Bos konter gitu. 聽到八音那你怒，𠊎爸爸恁rindu， biasa會。人過身啊，有人過身。你還無買水沖了了，有去無轉了。每日人生个東西吼，交換吼，無所謂了，自家了，愛忙人啊了，無點忙去。做人做生事了，想想想。啊。啊，𠊎點點望人家落冷風，落冷風，交換。腳趾公向上身無做合个啊。自家死死，自家做人無意思哦。你也衰死你啊！莫講揀你老嫩个了。做人有麼个壞？啊，做人毋使恁壞。啊，顧曉人顧害人，你把到好。哎呀。Apalagi si Natpung kan. Tolong sih, cepat 90. Pas. 佢𠊎面前你个打水難啊，佢个kawan。無變个，𠊎做你个，做你弄个生豬个了，kawan。工廠弄生豬个了。𠊎攝等个，無變个，打佢無到家，講變佢無到家，無到家強暴。紅包做呀。無家賭博，變佢慘啊。哎呀，爆啊！看佢買保羅去，買打算難挨个哦。你愛笑，𠊎先走去無必準人走了，毋怕个。變个殺生豬生烏啊！你無，喏，像个兩起了，洗到都慘嘛，跳上他就走，你扶你起來，𠊎一碰啊，變你無走，我問你，你知無了啦？啊，變你路會開啊！但你路會開，你乜知啊？像你這部分人，是那種，我海平，像你這，你這班人啊，在Facebook肚啊，呀，你都係講無波手當巴拉樣呢，你都討毋到食，kawan，苦啊！你都討毋到食啊，apalagi弄做siluman呢。哼！啊，等boss𠊎，還過做毋到食啊，做毋到食啊，佢講佢無波手𠊎咧，kawan呢。佢討毋到食啊，佢驚佢分無人買了，啊，驚佢啦，驚佢水無行了。啊，驚佢無人相信了。啊？𠊎都毋係像你兜樣形，愛分人家看，你看，做得時尚勢哦。那一兩時無到，時無到家啦，來不八九年啊，乜有好啊？啊？係嘛？先做隻先生咩，四隻壁，一隻風風就好啊。該先生啊，會生到香爐巴拉，會毋知會無看到，kawan。太過个。啊？你知嘛，三毛都係个，係無打攏毛都係嘛，三毛都係，冷中辣到還無看到該先生放啊，那講。啊，冷中啊啦，啊，會無打攏先生走出來啊。啊。該，你要坐下端就，先生放啊，吼。驚个幾擺，無看到啊，朋友。呀，差毋多正日半帶外去，你都無，無打攏。係你無到橋頭轉去用啊，樣个啦。呀，垃圾人。無打攏會放痛了个，放幾擺無打攏垃圾人啊！你無打攏就買到不在到啊，不在了，需要就不在啊，需要就會不在个啦，啊。啊，該嘴兩下不得不出來，樣啊，沙里就咧，該時話，該時無，龍天師傅啊，佛嘴師傅啊，佛嘴分人看。啊，垃圾師傅啊，白龍，人家咧垃圾師傅咧，講好个，Facebook都佛嘴分人看，沙里就電視機，就這。擺來片，看有番婆人，你有靠無啦？你人人个番婆，人人个老婆，毋係多當時六七八九十，像這班人堂堂人人番婆个啊，水笑，呀，你面台灣妹，看有靠無？看有人打嘛有靠無？啊，靠恁呢忘了，啊，人恁呢忘了，啊，看到人个番婆大髀，拍拍毋打个呢。來片啊，小蟲公啊，你個落死分人啊，打小蟲打死分人啊，來片。啊，你當年都練得嘛？啊，你講人人个老婆个雞巴，當面，啊，當人人个番婆，啊。啊，像看你番婆，看你台灣、香港，我一隻个，啊，哦，小靈山啦。到你都連一隻打電話打分你打到成功啊。這兒我說的。打个新加坡。哼。走來个人啊，kawan。啊，新加坡走來个人，我用个人。啊，你看人人，人人老婆个，看那邊。呀，啊，每班無人過獎，人家嘛過獎吼。啊，又靠面啊，面啊。哼！啊，龍天，龍天。5 juta，乜當時六七八九十啊。啊？500龍，500龍。乜你先談到了，反正啊，你先起碼哪有哪有。啊，500龍。用八个500龍，好去哦，原來啦。啊，毋會太阿包，到你肚裡啊，是拿風个地方好去。喲啊，到時路嘛，你發个發个啦。啊，咩雜誌都雜誌咯。看，佢講起來，个細個又講，佢古蹟馬來西亞語哦，樣吼。啊，又木木沙沙哦，啊，我這禮拜來啦，啊，又，哎喲，佢馬來西亞語哦，木木沙沙，佢又講。啊，哩哩該該哦，哈。就講會開刀哦，樣吼，古蹟開刀哦，我太阿包哦，哈。啊。你講愛古蹟開刀哦，我太阿包哦，kawan。你這下係當巴拉騙出來，下騙出咯，朋友啊。你這下騙出咯，吼。啊？大家用古蹟開刀哦，kawan。啊。你masa modus asa騙出𠊎知哦，朋友。講這下modus masa騙出咯。啊。佢block𠊎，你𠊎undang佢上來分上。哎，無啦，𠊎請你上啦，你過想上，你過想寫，好嗎？啊，𠊎當巴拉請你上，意思咧，分眾人知你買啥？Daripada你點點買寫，寫寫就，啊，自家係講毋係講嚴重，自家嚴重啊，滾啊，班人驚人知，係無啦？自家人種人乜siluman ya，反正驚人定个情商啦，係咪？Sudarat Patkarin Wang Raset乜知，無事情商啦，daripada佢大下死啊，好啊？好啦。自家係講華人來講咧，kawan，華人來講，自家華人來講做siluman先衰啊，衰3年啊，真有過啊。兩老哩2026年咯，這年麼人呢？這年麼人呢？2026年呢，講係講客家人啊，到華人來講呢，做siluman點點乜滅人呢，到來講人呢，渣渣做好人了呢，kawan，你看佢，你單儕得大難呢，恁大罪个kawan。啊，你先來啊！這年麼人呢？災難年啊！這裡啊，apalagi自家个華人，你點都做罪惡哎！買你，買麼个你齋糖，買齋菇啊，救你毋到啊！買齋菇啊，買个齋菇了，買个齋糖啊，救你毋到啊！這裡了，你記得啦，買大齋菇，買大齋婆還救你毋到了，還講自家點做敗罪个古人。啊，故鄉人、故鄉人呢，買大齋菇還救你毋到，買葡萄燒落去也無用了啊！啊，買大葡萄个念啊咧，來念啊吼。啊，東風嚇到東風轉，西風嚇到西風轉，南風嚇到南風轉，念毋轉了。買大个靈氣个釘啊咧，啊，買个大靈氣來釘佢咧，啊，樣釘啊咧。樣釘佢啦吼。啊，東風嚇到東風轉，西風嚇到西風轉，像該幫上樣念啊啦。東哪裡強，念啊啦，kawan。還念毋來了啊，還講真正做罪惡个人啊。啊，啊，毋係講个蜘蛛、蜘蛛、蜘嫲、蜘鴨、蜘蛇、蜘麼个等於人了。還講你真正做罪惡。Ya, apalagi客家人做到客家人呢，做華人了啦，點點忘本人都無朋友，毋使做。嘛大神仙能救你毋到，還講自家做無樣無跡个人。嘛係大神仙能保你毋到。Ya，真正係保你，tapi你真正做了口橫一愛啊，無天理無地理个啊，真正滅人啊！哼，保你！你而家連十，加十鋪，加十下拍鋪啊，毋貴咧，咱家老仔還治毋到。你而家加十鋪拍鋪咧，毋貴咧，大條咧，大金大兩咧，麼个你治毋到咧，無朋友啊，啥你現做罪惡，來曉人，講人壞壞咧。啊，連你像啊，照顧呢，照你个罪惡咧，哦，你方便佢講。啊，先生，這張你个方法樣行了啊，治毋來了，朋友。係哇？啊，算你做人做曉个咧，你看你个無朋友啊。今晡日破去啊，破去。我說你愛轉巴拉咧，毋敢。𠊎知啊，咧，罪惡有个咧，𠊎毋敢。無像𠊎真知好命了，乜幾擺就講啊。大家都無時常日日出世个，還真知好，手頭骨爆出來吼。無介意个，kawan，該𠊎敢介意手頭空爆出來吼，就手空了，那隻骨爆啊出來，噗，無也無愛啊。佢忒分到該看該个大官巴來片啊，變Super Saiyan。啊。Apalagi sakit了sakit。你愛買布上你洗，你做頭路做頭路做了，啊，就食飽洗人懶死人懶死人。Jadi你穿到恁多鐳个，該咩人借鐳你辦得去嘛？反正佢个錯咯，無人知哦。啊，講算計你都有个啦。算計个，係講你份存到有鐳了吼，人借鐳你借，你辦得去咯，吼，見到人東西个，係吧？啊，恁樣个對啊。雖然佢無佮你收啦，比自家佮人借，借半借，分半分咯，啊。恁樣个對啊。Daripada自家Facebook肚講壞話分較少人啊。哎，這破个，乜少人借鐳用啊，乜弄使出來哈。係吧？啊，這係為你好，命个成功你哦，來教你講話，那個三巴啦，來講話中氣的。借半借，分半分，恁樣个。哎，我啊，哎，算計啊，人打理你，用那個少啊，人借鐳啊，就無辦法呀，沒法弄个事喲。啊，自家个名聲恁高就係了。呀，雖然自家恁會做，一年都恁多200條、500條个，100身家來講，係講自家个講明白人都一定一人。嘿，自家名聲夠壞啦，你會做一M身家，真緊个不大大間來講呢，無像該當年榴蓮上个3百零5萬噸啊。有隻有連山个人啊，上个5萬噸啊，也毋免辦啊，打出辦个工人呢，無家子，無辦無辦啊，就無5萬噸啊，分人啊，無啊，个鐳徛个啦，才會再去愛个，無辦啊，有用啊？啊？無用啊，我。啊，該四十分佢啊，啊。準anggap四百包分佢好啊。啊，淡薄準四百包分佢啦，四百包啊。暫時間爭个佢知，𠊎先四百包你分佢了。下日佢死人，𠊎死去寫了，等死上香。恁多鐳有用啊？啊？Kita啦，認真東西了。無手機了，啊？係吧？會講哦，哎，閻羅王，閻羅王啊，咧，親粗親尖親尾親鴨啊，親不來讚啊，可能啊，阿波羅親啊，無手機喊啊呢。哦，親得救樣呢啊，人生東西做得救咧，親得救咧，你是會知了。啊，自家人之前有看無人在無啊？每個一下跌落，真背跌落去，有點落了，你死欸，老闆。啊，親粗親尖親尾親不來讚親麼个阿波羅親了啊，係吧？啊，恁多鐳了，kawan。啥都免辦人鐳，去免辦人鐳。嘿，免辦人鐳，人老騙你使用落到啊，使用半隻隻啊，不分啊。還時間過樣啊，腳袂準。啊，腳手腳手尾袂準啊，啊咯，啊，坎坎準啊。嘿，免辦人鐳，人啥了，兩萬免辦人鐳。𠊎毋heran，人免辦𠊎鐳了，𠊎毋heran，kawan。Itu biasa了。啊，時間袂準，分佢了，沒辦法了啦，準分佢。啊，細鐳个，慢點啲。啊？𠊎看你都大尾講話咯。Apalagi botak long. Kalau botak long selalu 老虎家族無辦啊。啊，老虎家族都無辦咯，樣啊，是哪公講个？該是Tampalak，樣啊，老虎家族都無辦。是哪公？哈？你講个kan？哎，botak long个老虎家族都無辦个。啊？哎，那botak long尋到位樣啊？啊？幾擺个都啥啪啥啪，不啪啪滾。啊，講話平平滾，你个條命嘛，忙啲時間過用个人家鐳，被衰死个kawan。𠊎都𠊎單儕會講，Tampalak會少人都用个，忙啲呐，蛤蟆條用條咪叫牛个。哎， Facebook都還嘛講大杯人呢，全部都尋到少人鐳啊。哦，白啊，敢敢講毋怕，係啊。全部都假，講大杯噼噼啪啪啦，平平本來尋到，大口公啊。啊無，自家毋係笑个哩哩啊，還福建真敢講咧。等於阿媽个開个都啥子就大牌咧，無便宜，笑笑啊，打當然那開个咧，笑笑啊，就講，還無，毋會開个那個牌嘛，無假人啦，他們無假人啦，無無啥啥个。明个啦，等佢會post𠊎啊，𠊎看佢知少你無，佢單少少人來post人啊。啊，使𠊎騙出無都得啦，就幹嘛佢單少都騙出無都成人啊，啊，想A就幹嘛吼。啊，毋會用三個角頭過咧，啊，會望見人咯，三百零個哦，啊。啊，毋敢接人電話也有了，三個頭過也有，無無雜雜也有，啊。你走在𠊎無都騙出來，啊？了，伊家庭是就是也毋知了哦，你知个个啊。你看像小張，𠊎袂掃馬沙都，𠊎行前个面前个。𠊎當買3月做，啊，掃一日半日樣，幾百千樣，六百千樣，毋會多浪費六七百九十啊。𠊎像該兜啊，佢部分人呢，真正講人个人呢，佢少人鐳，佢百萬啊，拉山咯。但係講到，講到真正，講到真正啦，佢名聲袂好个。就幹嘛查清楚个，𠊎話到佢從細毋識佮人借過鐳，無答應，毋識佮人借過樣，講會拚拚啪啪滾，會響个，有雷公个響冧冧滾。當時打个那有衝个呢，砰樣啊，真響个聲个彎，入一通知有無啊？𠊎無打動啊，使錢哦，使會好當啪啪滾，啊。咋？該个頭啊，該个頭啊咧，全家做siluman卜卜超，寫寫超，啊，indah bat mata sari咧，啊，佢無啊，條家嘛，幫擺到今个六條鏈無本事辦啊，當然啦，到今晡日暫時啊。你知咩？你班人去碰了西話，kawan，你都啥手機鐳咧，啊，都分人掃到鐳咧，你都無Facebook都使啊，langsung terang-terang个人收啊。係你Facebook都使時，你乜知个碰个西乜辦啊？啊，幾擺个人，垃垃雜雜个人啊，啊，毋知去從个啊。你無Facebook都使出去啊？你Facebook都使出去啊？到你佮你朋友家講了咧，佢乜辦人啊？你講人知乜幾擺个少人鐳樣啊？還幫忙殺殺啦！一般人全部樣啦，無樣無食人啦。連面世都毋使辦啊，出來樣啊，強啊！毋係幾擺，你看你，你呀，你都認真，無朋友啊，用心來講啊，袂時間過樣，佮人見人少點，人在𠊎个無辦啊。係啊，𠊎感覺你攏死到攏个Facebook都post𠊎了，𠊎講乜辦呢，緊緊。𠊎少你，你攏會吼，呀，本百千你Facebook都post𠊎哦，講乜辦哦，lunas𠊎哦，緊緊。啊，嘛無無沙沙个朋友講，搞Facebook个就，哎喲，𠊎看藍巴拉搞，講10年、15年咯，鬼鬼祟祟个。啊，你從人裝起人去修養啊，朋友講。人當然人修了，搞起个人修修，人家修啊。呀，𠊎兩把手把手都有，𠊎無分你，𠊎還人就還，𠊎無還，都無還人。𠊎拿上當當講，𠊎吂有鐳。𠊎會幫忙殺殺來，朋友。哎喲，你幫𠊎三把，借人鐳幫殺你，等𠊎無，朋友。啊，還有个買𠊎無愛真正買个，朋友啊。啊，𠊎往擺開價就緊380條，𠊎買，買半日了，朋友家再搬出去。啊，搬出去了，手機都晒，所以等下搬出去。毋會，毋會欠無人，欠無人講啊，死路了啊，吹過啊。咁樣去咯，自家死路了啊，還係自家會死路了啊，自家生活滿咯。哎呀，分自家生活討到，討自家阿姆阿爸个債，會討無用个。無弄好，應該使用你Facebook都你明白𠊎講你，恁樣，記得記得了，了無，福利天然消亡一道無那種，吼。少人類就少人類，恁樣講話都七古打七嘴，還無好幾百萬人，一對一个人。你看啊，愛幫殺人啊，毋愛幫人了，𠊎有另外一幫，幫得得救个好一幫手，啊，救好一幫手，你得得幫，救好一幫手，講啊。有沒有幫殺人救人路了無？落結人个Facebook了無？Memang dari dulu mah juga tanpa contoh. Ngacau. Ya, ngai meh laju ngai meh ban nyen di titik ban. Mau meh mau piano, 路線啊，恁長个東西，感覺恁多perjalanan，好分𠊎行。一條路線呢，還恁長呢，還分𠊎恁好來做人啊，kawan。未來乜壞人呢，古曉人講壞人都毋會。你講𠊎破人啊，也毋係看啊，嘛都有尋到个無無啥啥人啊，變个打打做好人个變个啦。Tapi毋知佢天天做壞人啊，佢天做罪惡人啊。你看佢警察个，警察啊，抓到你隻，佢抓該隻，耶，給你抓啊，抓了你。做做你自家做人呀，𠊎 biasa交代啊，𠊎記得吧哦，啊，𠊎把到𠊎家庭肚，你都記得記得哦。呀，無辦法人吼，自家少人類辦哦。呀，𠊎老妹啊，𠊎哥啊，𠊎仔啊，買生啊，那爸，記得記得哦，無辦人哦，該下你拜恁勞碌，你師傅，師傅會做毋通哦，做毋成人啊。Biasa八點啊，4點來哦，無做家，嘛無食哦。𠊎少人類拿抄去个，名拿抄去个，係講抄去个，賣命賣命少啊。Masa ban掉，masa無ban啊，抄去，從多少人無ban啊。所以𠊎 selalu咧，因為別咧，別个ban你食，別个ban該食。貴叫貴啊，貴叫貴使啊，到點啊？哎，12點半咧，kawan kakak貴叫。貴使啊，哪位？呀，叫人哦啊。叫人哦，有貴咯，叫嘛去看下。啊，久無看貴个朋友啊。哎呀，有貴，有貴些啦，就咩咩哦。後尾貴。有啊，看人家才看，就是講愛知个，就甲講啊，啊，久無看貴个，半夜人啦，12點半咯，哦。呀，叫人哦，叫人哦，kawan，去打開看啊，有咩事？待會，待會，我去，我試下啊。待會，待會，我去。啷啷个沒有？這个人毋得來樣啊？ 毋曉得。 毋曉得呐，愛買个索無買？啊？索無分个索？有哩？𠊎打攏該經濟無買咯。啊，你Facebook肚講恁多，講恁多無用啊，莫該看，呀啦。啊，來，啊，屋下Facebook肚个，像該羅平講恁多，就被，有啊，攏了，你講恁多有用啊。啊，羅大東，啊，啊，羅平，有啊，攏，啊，啊，你政府發展多有用啊，細胞搭人樣啊，入个都無問題咩？你感情不樣啊，你等佢冷啊，沒有咯，啊。啊，啊，去安怎啊，咪啊，咪啊，咪啊，哎呀，去安怎，屋下个人無男子人，你咪幾擺來去，講你恁強，小李啊。啊？來，來片啊，啊，去安怎屋下人無男子人喏。你別个會在比外會出去平平平平講，就恁樣感動不啦你，打比。打比細步搭也愛樣，啊，毋會頭啦。這名我感感不啦你，啊。細步用出去个，你咪搭兄弟姊妹出樣，搭也愛樣愛樣，無頭路，啊。看你從無，無那來，平感感啦你樣，然後毋知小李哦，然後寂寞了咧，呀，人家不嘛打打你了，然後小李吼，對人家屋下人無意思，啊，對人家屋下人毋處樣啦啦，啊，無意思啊樣。養細個跟姊妹吵了个啦，幾歲啊？啊，apalagi隻老阿姆老阿爸，無本事擔人呢，還過衰哦。啊？Ting chua gamberit. Ni mun mèo ha lung nia. Ki chiu ni ni chiu kêu mang hai chiu ung kêu cho cho bông ai ti. Ya. Nah, mungkin chiu ni ni chiu kêu mang, chiu ung kêu si kong ai ti ya ni. Nah. Ya. 還毋得走啊，了咯。你這段苦个哦，老。𠊎淡薄還毋得走啊，了咯。你這段苦咧，擸个，擸到這裡，吼。去擸到到咧，毋夠啊，毋夠你叫你苗龍當苦毋夠，剛剛打電分大姐，大姐幾百老問你，大姐啊，都無做到當苦，𠊎就2021年來都當苦，都根本2026年了啦，夠出个大姐買了，啊，大大條，大大條个，係你苗，苗啊，攏無本事買當苦，佮大姐講，大姐會幾個老問你啊，爸爸。爸爸姐咧，會幾個老問你，恁細個你那個當苦做樣上無該，上無該，來啊。啊，苗龍你無當苦做，你佮小強講啊，小強啊，啊，小強佮下尾三條樣買幾時老當苦分你。哈，來，苗龍哎，你無當苦做咧，啊，你佮花姐講，花姐會打電分小強，買幾老當苦分你。啊，泰國人也當可能做雙胞胎，雙胞胎打開來好做兩步步个，原則。啊？哦，對，應錯，kembali。啊？喊佢，喊佢留分个老公啊呀，分个老公咧，聰明實在可以。啊，留分个老公吼，啊，苗龍老公係聰聰明哦，哦，𠊎也嘛係不知，博苗龍老公係聰明實在。來，這樣，這樣，是吧？這樣，這樣，這樣。苗龍啊，𠊎係毋救你啊，苗龍啊。苗龍，你老公咧係聰聰明啊，師傅吼。啊，你照顧苗下龍个老公哦，係長命百歲哦，咧。啊，𠊎係毋救佢死苗下龍，𠊎係強勢，𠊎係保你老公長長命吼，係吧？啊，你老公啊，在千歲位一代啊，啊，他們千歲位啊，哈，啊，每次長長命哦，師傅去照顧苗下龍，老公莫照顧苗下龍哦，你照顧个老公係長長命，長命百歲，啊，毋會病痛，哈，啊，這樣人還去了啦，𠊎師傅，我師傅了，這樣，還苗下龍个，啊，啦，啊，這裡了，个老公這樣人還去了，哎呀，那，那。做得啊，吼，𠊎係毋救佢死，𠊎係保佢係長命百歲啊，苗龍。好啦，啊，𠊎係保佢係長命百歲啊。苗龍呢？用𠊎救佢死，係𠊎敢過來，就來當𠊎燒烤。啊啦。啊，對啊，𠊎係保佢係長命百歲，有500歲，有75歲。啊。啊，苗龍呢，𠊎係保你老公係長長命啊，係長命啊，長命，長命啊。啊。啊，係長命長命哈，來拼个無打龍呢。啊，該你兩儕平尾分博大去哦，个，這麼多年未知哦，吼，人帶我你講下去哦。啊，𠊎中風病又來哦，你講，還壓病了。啊，為啥無做呀？啊，你問我幾分你个哈？哎，你，未記30條你吼。你當你榴蓮，你不熟悉个，看人家个，大病未翻紅吼，啊，大病呢，看人家个，看你是哪方个手合病未翻紅。哦，頂錯啊，kembali，你領起來啊，kembali。佢無識你處理个，kembali。Kembali咧，tampalak無使你處理个，頂錯吼，你講佢知咧，啊，當你寫白包分無打龍啊，這，較落去拼。啊，佢兩三萬四咧，啊，你咪先寫白包分佢啊，這，無分tampalak啊，你。𠊎無領你處理个，kawan。啊，你講佢知，tampalak無領你處理，對毋住。啊，來。啊。毋驚嘛，打包紅包分佢用啦，咁不得了。叫不了，打包打包嘛。毋驚嘛。打包打包賣Tampalak啦，啊。包，有包打有包賣，毋驚嘛啦，包打包賣。啊。啊，包打包賣啊。哈，來再過去了。Daripada啦，啊，再過去，每天天忙忙个，啥物東西，無法弄个。你看到你這，佢細也細細啊，像个一般人呢，莫講𠊎這啥名呢。啊，為何？這粒个，otomatis个，你看，像个botak龍這班人呢。你說呢，用來講硬硬，你自己啥子？啊，啥咧？个Facebook个牌，牌你牌一下哈，健康牌要按，來。啊，𠊎係祝福若老公長長命啊，係長命百歲啊。無論係無救若老公啊，該วันนี้你像佢點點救人講無忒退啊，不本子啊，本差長了啊，啊，啊，𠊎係無救个老公啊，該วัน，自家拜老神都保佢長命个哈，保佢老公長長命，係嘛？啊，係長命百歲，啊，他順順利利。無像你班人，用無用个人啊吼。啊，老一个人呢，哦，啊，我意思用个人。哈哈哈哈哈哈。Sebenarnya無麼个快樂啊，講，啊，無麼个搞Facebook就無頭。我看見佢點post，𠊎都開个電話个上鋪，毋會罵到𠊎條驚你，𠊎毋會驚你个人。朋友講，啊，就你樣毋驚人个樣式，𠊎都人話吼，還驚人吼，係吧？啊？Kembali你kawan落醫院，你無去看佢嘛，幾百年。真正个，人哈，一落一出，一落一出啊。哈？你問啊，該明日朋友家，落醫院啊，不啦，意思啊？哈？哈？你咪，該明日好朋友啊，老菩薩啊，你咪在，你想到就有啊。老菩薩啊，救生得去啦，王平山呢。啊，落一出啊，我知你無用啊。該咪救生得去，我啦，你別不寫得完多，等佢冷个。一落一出，一落一出。啊，每個來有一樣，啊，咁啊，你Facebook就這樣講無錯啊。Facebook都寫了8萬多了，讓我等个人呢。哎嘛，這下寫了8萬多了，等个人啊。有無生眼个意思咧？我都會鎖上來。眼，眼，眼就帶回去掉，幹嘛無必要做，佢家己做。啊，先生你做帶回去，掉幹嘛？Pakai aja sah gitu. 哦，今日朋友，無出電視，朋友啊，哈。肚叫个東西無法聽，肚叫咧，肚叫个東西咧，因為無法聽个啦，你記得記得。來，兩班講，肚叫無法聽，朋友啊，當肚東西咧，無法聽。呀，你就法聽啊。你欲學會讀書，啊，久讀不書啊，你記得記得。啊，自家90巴仙先輸啊啦，該10巴仙正你贏个。啊，你講啦，無人講，古今時，師傅出賣个了，你个吼，係吧？啊，久讀不書，啊，那麼久讀不書了。肚叫个啦，無講一定包贏啊。真輸落去了，今日贏佢轉難過啊。我手機朋友啊，記得記得了吼。電腦應該錯500條，500條，tapi你記得你輸來到了。啊，你錯300條來講呢，你打落去，你知你打幾多對無？你無通愛錯，你通愛打無？嗱。啊，久讀不書，朋友講啦，讀麼个都一樣吼。都輸落去了，贏毋轉了，朋友。啊，頭毛一樣。啊，記得記得。無像啊，一般人來，騙一般無用啊。世界上去，我講900年了，每日食飽个，別處都會講个電視會。少就把我打攏了，當時都七八九十啊，當900年个細伙个。Apalagi嘛，牙牙電視機，我像你班樣个，啊，當巴拉啷都鬧，鬧啦，朋友。我最近个無買開Facebook看，我記得真正基本个，基本个，基本个呢，啊，你看个電視攏會罵罵，買啥佢都罵到，啊，罵罵就，哎喲，哼，無tolong啊。佢个當時都有打理个生死个家庭都打理了無幾百年。𠊎做老公，無會問你麼个，無會講。問人家鐳吧，叫人家來辦鐳無辦鐳吧，啊？你也對你老婆就無幾百，啊？食飯當啊，來來，硬啊，硬硬還能開，你打理淡薄啦，生死了，無打咯，無打咯。毋tolong死都七八九十啊。啊，你有對飯無人，你無幾百人啊，你有，我娘上壁人啊，啥清楚你啊，無打咯。你我娘咧，牽你衰咧，我娘還毋上壁，啊？放鬆咧。你還來講淡薄啦，毋tolong死都七八九十啊，啊。啊？你對飯無人叫人話，還來吧講人吧，你，啊？你个家庭都你也無本事處理啊，別人處理𠊎，啊？Apalagi來騙，啊？啊？你爸佢死落去片啊啦。老婆跟婆子毋對你走个人啊，你衰啊。啊，老婆對，對老婆對你走个人呢，敢敢berani呢，也笑笑，恁無意思。係啊，所以，𠊎說，可能會有個中國過來，kawan，𠊎就聽就那哈。啊，你做責任呢，來片呢，anang menyerah，anang輸忒啦，錯輸啊。Jadi這做人呢，做到恁無意思，anang錯輸啊。啊，吂事先講輸个咯，係嘛？係麼意思？啊，吂先吂事先，先驚輸个啦。係無啦？人家人都係哦，𠊎做事情都無講。𠊎做事情都有，𠊎講講𠊎輸个啦。啊，asal相信自家一條心啊。係無相信自家一條心呢，毋曉啊，毋曉做人啊。𠊎毋係講強講歪朋友个，𠊎人講歪就心走个哦。𠊎人講歪呢，就心走个。試到lagu-lagu都無。啊？自家試到lagu-lagu都無。啊？還考慮考慮都無啊。𠊎當巴拉人先用哦，朋友。啊。苗龍欸，𠊎係分若老公食長長命啊。外面呢，你2026年咯，啊，你來片咩，做下去咯，來做事情呢，毋好多做事哦，吼，啊，再過你个下你，啊，你都係路慢呢，來人生擺呢，毋需要个寫了恁多，發了恁多，講了恁多了，講啊。你記得，記得啦，每隻人來隨意開東西咧，每隻人啊，每隻人啊，愛用我你開東西咧。啊，dari今啊，暫時呢个身家啦，這个，你个身家咧，啊，因為颱風太大啦，啊，你當你努力啦，落去變成那個啊，無大路嘛咧。啊，所以你个身家一把大彎。啊，但係呢，个上天建議用个，啊，來邊，啊，八路，你那個，啊，上天建議用个咧，無時間身家200年啊，啊，咧，無時間身家了啦，啊，故所以你來邊呢，八路啊，啊，你記得記得哦，呀。啊，該自家身家了，還你啦，啊，大家，大家骨頭，大家骨頭，啊，骨頭啦，大家骨頭啦，那樣啦，啊，大家骨頭啦，啊，大家吼，啊，大家骨頭。啊。啊，啊，反正自家骨頭裡啊，我打工，啊，同你錄音，記得，記得，做人一定要明啊，啊，自家可能水打落面啊，這樣啊，但是我頭擺下去了啊，啊，我這邊啊，搞啊，哎呀，你大風大浪，你大風大浪人啊，毋係啦，你還在該什麼？哎，當巴拉，我已經叫了，就毋係啦，哦，你个風水呢，就阿魯豬啊，哎，阿魯豬啊咧，哎，你無時間个大步了啊，講啊，仲有無太太見面啊个，該上天借時間个。呀，借你阿公，借你阿太了哈，借你阿婆了哈，啊，啊，啊，就正吾爸吾姆，這裡吾爸吾姆，吾爸吾姆正𠊎嘛，加上你問講𠊎正吾細婆，啊，咧，還無麼个。自家食滷過對吧，人生。啊，啥，苦到來過日就算過日咯。啊，毋係就係講拜日，反正你个Facebook个post。係嘛？你會大風大山个，無到甲會發亮來講，山叫種山个啦。一副container啦，買，買个工廠个有啦，打拼个種清清楚楚个。這日子過自家个玩。啊，人無睡啊，電腦病痛，細細个病咧，一日講幾百條啊。哎呀，阿灣，你看你會跑到車廠來講啊，各大車廠咧講百條啊，啊，書廠啊，書單來啊，整个廠建來，書單來講百條。啊？上天會破自家麼難？自家有麼了毋係講大杯，朋友講，毋使講。啊？上天會破自家人呀，毋係難啊，啊，生意做敗做下去吼。樣啊？啊？啊，自家做敗做下去，啊，做開心事做下去，啊，做曉做下去。你再搭搭搭有東西嘛？啊，再搭搭搭有个，時間是有用。啊，做人做毋敗啊。還就恁奇妙个人咯，麼个Facebook寫寫手，post post手，啊。你可能是，這个post，post，post，愛條幹嘛？有頭事，會認真啊。像你節目乜成就了，有都無意思啊，細個答應講啊，就種啊。啊？答阿哥種，答姊妹種啊，有麼通答姊夫種啊？細個聽到姊夫都無安樂，聽到姊叔無安樂，毋知開心也係無接啊。啊？有麼通朋友？你就係問啊，自家細個來答應你放來講呢，kawan，雖然會答自家阿爸阿姆放呢，毋知佢開心咩，係毋開心啊？啊？係佢婆會中意，佢公會中意，tapi自家細個開心毋開心，自家毋知。啊？食用安樂無，自家毋知。啊？啊？無意思，kawan。Apalagi做人樣形，melepas tanggung jawab咧，itu最𠊎。最𠊎，melepas tanggung jawab咧。Melepas tanggung jawab，無打緊呢，話講壞个老婆个，會強。像个老朋友个，強啊！講壞个番婆啊，个番婆，講个老婆壞壞哇。像佢看佢丈夫个老婆離開佢了啊，會幾擺，壞朋友，我是看你毋對了。啊，看你毋對，無無啥啥人了呢，啊，你老婆也會離開你。呢？啊？自家男仔人做對个，做對番婆人，番婆人兩番袂走个啊，係吧？自家男仔人係做毋對了，做毋對，對番婆子，老婆番婆子一樣袂走開，樣袂散家，你做毋對了。啊？佢講做對男仔人來講啊，吼，佢非常會考巴拉了。啊，像該樣，人家講啊，你愛 Facebook肚个munafik，盡多講post𠊎拜拜，烏庸烏庸呀。佮个老婆相吵了，相拗了，啊，你自家毋會知了，啊，你毋會做？啊，咁啊，該食飽个Facebook肚个，講會最比較恁樣，啥啊munafik啊，做人munafik啊。啊，做大事情啊，就munafik啊，人毋會盼，人又盼好人，人又人男啊，屋下有老婆，啊，相吵相拗，munafik。啊？分人家笑人啊，啊，會盼好人个叫了啊，啊，屋下有老婆會別單人盼好咧，還叫，munafik itu咯。Yang方便个呀，方便个呀。我打官司呀。用不用那破啊？那你破不啊？你無做過呢？Munafik。我打官司个嘛，煩啊，煩啊。等下tambah kan nong有些煩。Yang ini yang si Yogi. 無做个真幾來片啊，朋友講。無用个人吼，全世界最無用个人。好。泡麵个香香啊，都香个。一片酒氣啊。啊哈哈哈哈哈！轉到。咩啊？𠊎毋愛，𠊎毋愛。你愛啊？𠊎煮一包个。𠊎毋愛先包，𠊎苦心煮好啊，啊，啥樣啊？Yang penting jadi limpa，𠊎無先包飯个。無食飯樣辦，yang penting就係Indomie个。佢八大高樓啊。會燒辣呐？哎呀，佢八高樓啊。你睇得到啊？嗯？反正無無無無。無無。無个啊。你中午轉啊？嗯？係啊，我都講不夠了啊，佢拍拍个。咩咩，養咩？弄了沒好啦？恁香啊，香菇呀。嗯？佢賣8000。上面啊，佢定上个巴郎啊，langsung落上啊。你跟人搶我个，你分麼儕搶你都痛哦。你人搶你，真搶啊啦，小姑搶啊，講啊，啊，完啊啦。你真不安管人啊，又分麼儕去搶你，樣要不然還上去亂啊。Makanya，你看當苦，你乜，你自家，你乜係客家人啊，你乜係大陸人，你大陸人下去，你大陸人用去，你分麼儕搶你啊？所以啊，kawan點點欺負啊，叫个，恁紅高啊！你記得啊，你有人有幾多儕人？有人有幾多儕？你會想較巧个？啊？誰同𠊎有巧啊？𠊎講誰？啊？這世界上巧人最多个啊！啊？你自家世界啊，別隻世界，別隻个人有啊。所以咧，自家有一儕咧，無欺負啊客家人，你分个客家人就下亂。買兵買警察恁管啊，你記得記得。從該本日也亂下去啊。你是哪本个面呢？你賰兩歲大个，你該明白？啊？該樣你就無打个，樣你無打个，然後𠊎下背點東西分手你啊？啊？𠊎分手你，無少人，無少人，無看人，無打个細個樣哈。啊？你會驚嗎？𠊎所以你無點欺負客家人，客家人也反面呢。無看電視啊。你記得記得啦啦，真凶人反面呢。無看電視。無論應該恁多人欺負个都巧个。忙來啊，kawan。𠊎諗把拉蒙買開嘴講話，啊，開嘴講話啦。反正等下啦。啊，講黏黏个喲，朋友啊。𠊎係來便當自家看到个，頭無用啊咧。𠊎咩？中央叫了叫个幾隻，你个幾隻很多，注意等佢人个。𠊎咩啦，朋友。無用个啦。有用人敢會用？世界上實在係都無用个咯，吼。啊。無白用了，燒了，往頭會變仙咯。哦，來，我來咯。啊，八條酒水講定自己會，紅粉你把它用，較來拼。是那紅了啦，全部都紅粉，紅粉，紅見到啥紅粉，紅粉个，那個那個粉啊，去了啦。啊，來邊呢，紅那個粉啊，啊，頭那個紅啊先，水母紅啊先呢，頭那個同來粉啊。啊，呀，紅油粉啊，呀，袂講，啊，恁樣講啊，紅那個紅，紅啊先頭那個會同油粉个呢，袂難人群呢。無分答應，這个死个。哎，這个到哪裡？哦，硬硬。包包上，包上，包上啊，包上，包上。啊，面啊，講啊，先弄面。你無通按。然後𠊎係，你叫若老公啊，分若老公常常病啊，有時200歲又病，啊。對啊，老公啊。𠊎分若个老公係常常病，老公。哎，來，來。你應該分若老公這樣係常常病啊，老公呢？你分咩啊？係講个，有个時間就出去，毋好講，朋友講，你係𠊎分佢老公係常常病。啊，苗阿龍間有，苗阿龍間後間佢不是不鳥，朋友。變到苗阿龍做恁多一惡分个老公啊呢，你苗阿龍呢，做到恁多騙个老公啊呢。呀，你係肥淋淋啊，我个老公係常常病啊。苗阿龍忒分，忒分買，忒分擺咧，騙个老公个鐳。啊，騙个老公个鐳咧，養細條啊，養壞仔啊。Jadi你照顧个老公呢，係常常病三四百歲。等个老公呢，頭毛个吧，頭毛个啦。等个老公用點點呢，頭毛个啦。啊，你看啦。𠊎早晨都改个洗了，不个洗，不个尿，就問題是這樣啦。啊，你咪照顧人來，照顧苗阿龍个老公咧。啊，你苗阿龍在香港該度，啊，毋係，啊，照顧佢常常病啊。啊，个老婆恁大啊，恁曉，騙个老公个鐳，啊。莫問無這東西看。來，莫問無這東西看，莫男仔人東西看啊，你去照顧佢，佢老婆恁曉，那苗下龍个啊，恁曉。你照顧佢老公哦，等佢不子不鳥不在佢啊，分佢死死吧，所以，死到變烏面吧。哦，𠊎係毋係救佢老公死，該晚係講𠊎救佢老公死，同𠊎有罪呀。啊，𠊎就保佢長，係長長命。在這裡啊，𠊎保長天了，啊，照顧佢了，長長命，係長長命哦。係啊，毋會，也毋會講再發病，係用人怕形容个啦。啊，係啊，阿沙个老公，該苗下龍不死，不鳥，帶佢死了啊。會吐啊。Jadi佢老个鐳無老啊，愛轉印尼無好轉啊。這个厲害吧，个厲害。啊，你看。𠊎係無救佢死啊。然後攏兩个無救你老公死啊，个來騙啊。啊，像个來騙了。啊，來騙，無打攏，當年有練了咧。啊？啊，見到隻神咪講神啊，通了咧，个話。啊，咧，啊，係等於講啊，佢等於Facebook度咧，空空點點啊，jadi咧，2025年，落到26年咯，等於Facebook度咧。先要等於點擊擊咧，个Facebook度咧，post，你來post下，post下去呢。啊，等於post下去買个點擊啊，你咧，大家个鳥生，看到咧，个神啊，通，無打攏，當年有練。啊，反正咩哦，四點幾落海邊了咧。啊，你有啥看到个該點子，啊，曉得佢毋係頭家，毋係做頭家人了咧。啊，做啊，去Facebook度啊，買點子咧。啊，你問啦，該毋係做頭家人，啊，kawan，該擺下爛啊。該毋係真正頭家咯，該擺下爛啊，連當不剛人啊。你看做啊頭家老人呢，一身含死啊。做頭家老人呢，big boss咧，樣一身含，也無身含含酒啊，樣big boss。啊，當你努力啊。啊，外片。無把弄。是哪講？𠊎當時60、90啊。你看真正big boss个人，無身含含酒啊。該真正頭家老。啊。正家樣橋頭橋橋啊，是Facebook度个post呢。放條煙來，講啦。放這條煙水無？好，有个。啥人條煙水無？走，走，走。你看，今年4點了，無話重重啊。你看真真个，好像阿達个啊。你看真真啊，好像阿達啊。258、258無分得，哎，你想用，你弄个後幫就擺來嘛，來先啦。哎，無便宜啊，哎，像你這258，你就忙先先啦。無多攏係60、80、90个先啦，通了。所以你兜朋友啊。𠊎講个話咧，這樣都留不住哦，啊。記得啦，做人咧，毋好做惡家。交幫結惡，少人會明白咧，無意思。佢哋啊，在台灣个咧，辦法啦吼，落一年了吼，始終少人一年會吂有个你吼。好咧，在台灣啊，這吼。𠊎全部啊不買啊咯，啊，買辦个，辦你辦个咯，啊，哎呀，有啊，𠊎有兩個人啊，你有講愛買个無？你到底愛買个？𠊎也毋會欠人家債你知道，你辦人家債，啊，還个無買啊？佢都會靠天分你，這樣對，𠊎辦你吼。無變咯吼，暫時先掃落來先咯，你也莫壓𠊎吼，𠊎撇撇苦吼，𠊎用過日啦啦。買家分人boss，買了分人boss啊。買了人來講，買家分人來講咧，𠊎撇撇苦啊，掃落來先咯，這。啊，台北啊，這𠊎掃20條个啊，𠊎也毋會講人名吼，係吧？暫時掃落來先咯吼。一年了，一年。毋係𠊎免還你哦，𠊎千萬無鐳還你，千萬無鐳還你哦。唉。你用到半半代代鐳還你，你來𠊎來，三條路合，係吧？三條路合啦。𠊎毋會像該兜个少年鐳，毋敢出面，毋敢講出去啊，驚人知了个，做無無啥啥驚人知了个，𠊎毋會講啊。恁樣呢，一對一對，少年鐳就少年鐳吼，毋會講，欸，𠊎你Facebook肚个賣英雄，賣英雄，賣英雄吼，還講好話分人聽了。𠊎千萬千萬少你，𠊎面皮放毋對位。係啊，講到恁好話啦，講到恁講理話，講到恁強啦，tapi少年鐳面板去笑無頭，係嘛？係啊？啊，𠊎毋愛朋友家啦，藍巴拉人一對一个。啊，自家講話講到恁強，講到恁好聽啦，講啊。啊？自家講話講到恁強，講到恁好聽，你就講到恁高，比少年一滴鐳面板啊，頂个人啊？無意思啊！對啊。會話使到會靚啦，比少年鐳面板个頂有人。啊，到這位置哦。哎，有朋友家買屋个啊，敢講啊，朋友。啊，買，辦，你都會知。啊，平時你還係未做夠个。有朋友家真正个買屋啊，啊，朋友家啦，愛等巴拉，買，真正買辦片，啊，阿生啊，樣穩定，現有價錢啊，也無扣價，啊。買辦你再辦你个朋友家，慢慢收起手你个鐳，哦。啊，自家毋會分人過嘴啊，老人類面板都啊，分人家講恁難啊。啊，你看明啊？到這為止哦，朋友咧。無來挽救，你Facebook無來挽救，無賺鐳啊。你Facebook來無有賺鐳个來擺个話。啊，𠊎都毋會用post你post人啊。𠊎又像你部分人呀，上來騙人，講人拜拜，博人分鐳了个啦，該都好个啦。𠊎就像你班人，啊，該都好个吼，自家都拜，係吧？𠊎就像你部分人呀，像，該叫頭叫腳啦。我明啦。你就像你班人啊，啊，講人拜拜，你post人該post人了个啦，人好鐳个啦，我哩看到你班面，𠊎就笑笑你啊吼。麼个事情敢做呀？啊？到這為止啊，拜拜啊。